하늘이 높고 구름은 그림이 되는 날입니다. 작약도 예쁘게 하늘을 열었습니다. 아직 피지 않은 것으로 몇 개만 모셔와 한 입 한 입 펴봅니다. 꽃술을 따고 덧긋을 말리면 작약 꽃차가 됩니다. 한 송이 우려보았답니다. 찬물 속에서 활짝 피어났습니다. 작약꽃은 해열 진통에 효과가 있고 어지럼증이나 이명에도 좋다고 합니다. 나무 그늘에는 다양한 페랭이들이 고개를 내밀고 있습니다. 유시화님의 시 페랭이 꽃이 생각납니다. 페랭이 꽃, 유시화. 살아갈 날들보다 살아온 날이 더 힘들어 어떤 때는 자꾸만 페랭이 꽃을 쳐다본다. 한때는 많은 결심을 했었다. 타인에 대해 또 나 자신에 대해. 나를 힘들게 한 것은 바로 그런 결심들이었다. 이상하지 않은가? 삶이란 것은 자꾸만 눈에 밟히는 페랭이꽃. 누군가에게 무엇으로 남길 바라지만 한편으론 잊혀지지 않는 게 두려워 자꾸만 쳐다보게 되는 페랭이꽃.